วกสิบวช บวชพระสี่ เณรหนึ่ง แม่ชีหนึ่ง แม่ชีแปด มันมีตัวแทนมาแล้ว อีเตี้ยมอตอ มันเป็นตัวแทนมัน มันมีเตี้ยหนึ่ง เตี้ยสอง เตี้ยหนึ่ง เตี้ยมาเรียดา เตี้ยสอง เตี้ยมอตอ มันมีสองเตี้ยบัดนี้ คือกัน คือกัน นั่นแหละ จัดสรรมาหากันดอก สำหรับผู้อยากร่วมเป็นเจ้าภาพบวช แล้วแต่มีนะ แล้วแต่มี แล้วแต่อยากให้ แล้วแต่อยากร่วม เท่าใดก็ได้ สำหรับผู้จะเป็นเจ้าภาพบวช พระสี่ เณรหนึ่ง แม่ชีหนึ่ง สี่ พวกอัน ห่วย เป็นเจ้าภาพบวชพระ ถ้าสิเว้าเรื่องอานิสงส์มัน 15 กัปพุ้นเด้ ผู้บ่แม่นพ่อแม่นแม่ เข้าใจบ่ล่ะ ผู้บ่แม่นพ่อแม่ แต่ว่าเฮาก็อาศัยการร่วมอนุโมทนาไมยนำ 10 องค์ 20 องค์ 30 องค์ มันได้หลายกว่าพ่อกับแม่อีหลี มันก็ได้ตั๊ว 10 องค์ 20 องค์กันมาแล้วเนาะ บวชเณรห้า หมายถึงห้ากัป อานิสงส์ในการเวียนว่ายตายเกิด เฉพาะในพุทธศาสนา มันเป็นหมาก็เป็นหมาในวัด เป็นขี้เกียจจิ้งจกก็เป็นจิ้งจกในวัด เนาะ ตัดสินแล้วสิเป็นแมงมุมในวัด จั่งซี้นะ เกิดในพุทธศาสนา ได้อีกอย่างหนึ่งกะ หลายคนอาจสิบ่ทันได้เคยได้ยินได้ฟังคำว่า การสร้างธรณีสงฆ์หรือแผ่นดินสงฆ์ อันเป็นที่รองรับในพุทธศาสนา รองรับคำสอนของพระพุทธเจ้า รองรับธรรม รองรับทุกอย่างใน บ่ว่าจะเป็นศาสนบุคคลโดยพุทธศาสนา บ่ว่าจะเป็นศาสนวัตถุ โดยการรองรับศาลาวิหารต่างๆ ตลอดทั้งเวชกุฏิ หรือที่บำเพ็ญเพียร คือการได้มีอานิสงส์ในการร่วมสร้าง ร่วมซื้อธรณีสงฆ์ ดิน คือเฮาก็ได้ขยายธรณีสงฆ์เพิ่มขึ้นนะ เพราะเป็นที่รองรับ เพราะว่าก็มีผู้มาบวชเข้ามาเรื่อยๆ อยู่ เป็นที่รองรับ ก็อีเตี้ยมอตอ อีเตี้ยสอง มันเริ่มก่อนหมู่แล้ว 40,000 บาท อีเตี้ยมอตอ พอดีเลย มันว่าได้เฮ็ดกุฏิ ไว้เอาดินโลดนะอีห่ามึง ซั่นดอก เนาะ มันเลยได้ดีกว่า เพราะว่าหยัง ถ้าบ่มีแผ่นดินก็บ่มีที่รองรับ เจ้าสิสร้างตึก เจ้าสิสร้างโบสถ์ เจ้าสิสร้างศาลา เจ้าสิทำมาหากินหยังก็แล้วแต่ แต่เจ้าบ่มีดินเป็นของตัวเอง ก็เป็นที่ลำบาก